ก่อนตี้พิธีกฐิน พิธีก๋านตางสงฆ์จะได้เริ่มขึ้นภายในเวลา 1 ทุ่ม ในนามตั้งสอป้อจายนะครับ ขอไหว้ขอสาเอ่ยขอนามแนะนำตั๋วอย่างเป๋นตางก๋าน กับเสียงจ๊อยเสียงซอของคนบ้านล้านนาเมืองเหนือเฮา นามไว้ก่อนว่าอ้ายบุญธรรมเมืองปานนะครับนะ บ้านอยู่ตำบลเจ้าซ้อน อำเภอเมืองปาน จังหวัดลำปางนะครับ เจ้า 10 นิ้วนะเจ้า ไหว้สาไปตังพระเถรานุเถระกู้ต๋นกู้องค์นะเจ้า 10 นิ้วขอสวัสดี สวัสดีป้อแม่ปี้น้องบ้านเฮากู้คู่กู้คนนะเจ้า สำหรับเจ้าซอแม่ญิงนะอ้ายเน่อเจ้า จื้อว่าน้องเครือวัน แจ้โฮมนะเจ้าเน่อเจ้า บ้านนี้ปะกั๋นคนหลายดอยมันเลยนะมัน เป๋นว่าลูกหลานจาวลำปางเฮานะเจ้า วันนี้ได้มาปบปะกับปี้น้องบ้านเฮากู้คู่กู้คนนะเจ้า เจ้า ก็เดี๋ยวจั่งซอจะได้ซอนะเจ้า ก่อนตี้ทางพิธี ครับ ขอกราบนมัสก๋านพระเถรานุเถระนะครับเนาะ แขกเหรื่อต่างจังหวัดตี้ได้มาฮ่วมงานกฐินนะครับ ไหว้สาไปยังพระสงฆ์องค์ข้าเจ้านะครับเนาะ จุ๊ต๋นจุ๊องค์ ขอกราบสวัสดีนะครับ พุทธศาสนิกชนเฮาตวยนะครับเนาะ วันนี้เป๋นค่ำวันศุกร์ตี้ 21 จะซอกั๋นแล้วนะครับเนาะ เจิญกิ๋นข้าวน้ำจ้ำข้าวแลงไปตวยนะครับเนาะ ฟังซอไปตวยนะครับเนาะ เปิ้นว่าใค่เย็นใจ๋หื้ออาบน้ำวังหิน ใค่รวยทรัพย์รวยสินหื้อออกบ้านไปก้ากั๋น เปื้อวันสู่ใค่ขึ้นจั๊นฟ้า กะหื้อนายน้องลากะหมั่นไหว้หมั่นสา ไหว้สาไปเน่ออ้ายเน่อเจ้า เจ้าเฮย ใค่เย็นใจ๋หื้ออาบน้ำวังหิน ใค่รวยทรัพย์รวยสินหื้อออกบ้านไปก้ากั๋น เปื้อวันสู่ใค่ขึ้นจั๊นฟ้า หื้ออีนายน้องลากะหมั่นกิ๋นหมั่นตาน กั๋นสู่เขาใค่ป๊นหม้อกะนรก หื้อหมั่นกิ้งครกขึ้นหลังคาวิหาร กั๋นเปื้อวันสู่ใค่ขึ้นกะสวรรค์ หื้อท่องอิมังกะวันละสามครั้ง อากาสาธุเนาะป้อมันเฮย อากา จั่งซอขอยอมือสา กราบไหว้ในมาโซใจ๋ คนฟังตังนี้ก็ตึงน้องตึงปี้ ตึงบ่แป๋งใจ๋ไก่ ขอกราบสวัสดีกับปี้น้องวงใหญ่ ปากั๋นมากหลาย ปากั๋นมาพร้อม สวัสดีกับปี้น้องวงศา ปากั๋นมาแป๋งใจ๋นิ่งน้อม เป๋นบุญธรรมกับเปื้อวันกะอี่น้อง ผมได้มาซอก้อมกฐินในงาน อ้ายบุญธรรมขอแป๋งใจ๋ผ่องแผ้ว อ้ายจะขอไหว้แก้วกะตังสามประก๋าน ว่าธรรมขุมทรัพย์กะมีก๋านมีงาน จั่งซอลูกหลานได้มาฮ่ำมาอู้ มาเอาใจ๋กะศรัทธาในงาน ปากั๋นมาฟังเป๋นหมู่เป๋นหมู่ นี่แหละเนาะ แหละนั้น นายบุญวัดธรรมขุมทรัพย์กะจัดงานวันนี้ กะตึงน้องตึงปี้เฮามาหันหน้ากั๋น เมินๆ ปี๋ในกะมีก๋านมีงาน เป๋นกฐินนะตาน แล้วใจ๋คนเฒ่า สมเปิงควร สายนวลจะไหลต้อยเป่า นี่แหละเนาะ แหละนั้น อินทร์ พญาพรหม พญายมกภิราม ย่ายมพิบาลฮักษาหม้อน้ำฮ้อน สิ่งศักดิ์สิทธิ์ในฝูงเขตห้องวัดทั่วทั้งประเทศ เมืองไทยปัจจุบัน พระเจ้าโคตมะ ตลอดเถิงพระอริยเมตไตร น้องเครือวันขอนะโมหัวใจ๋ ไหว้ครูบาศรีวิชัยต๋นตี้ใหญ่กว้าง ขอเปิ้งปะพระบารมี บ่ว่าเจ้าดินเจ้าแดนและเจ้าตี้ นี้แหละน้อง และนาย นายมอนเปิ้นว่าคุณป้อก็มีอยู่ 21 ขอหื้อเสด็จมาอยู่ในสมอง เปิ้นว่าคุณแม่ก็มีอยู่ 12 หื้อมาเป๋นกระดองปกป้องห่อหุ้ม ขอหื้อเจริญตั้งมีกั๋นไปตลอด นี้อันละน้องบัวจะบานปานจะสอน ครับ วันนี้มาต๋ามหน้าบุญนะครับ น้องของพระเจ้านะครับ พระอธิการชนะเมธ ไปดีกว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กะจั่งปี่จั่งซอ ขอก้มลงกราบพระแก้วรัตนกะตังสามประก๋าน น้อมไหว้ พุทธัง กะธัมมัง สังฆัง สรณัง คัจฉามิ พุทธานุสติ สังฆานุสติ สังฆานุสติ กุณะ อิมินา กะสักกาเรนะ อะภิปูชยามะ บ่หื้อได้หายสูญ พุทธคุณ ธัมมคุณ เปิ้นว่าสังฆคุณ ขอเทิดทูนกราบน้อม มางานบุญละ ตั้งงานบุญละ แล้วจะจวนเอาแม่คำล้อม รอเบา เฝ้าก่อยสร้างเมือง เปิ้นว่าสิบนิ้วน้องขอยกมือไหว้ ว่าเอาต่างดอกไม้เป๋นขบวงบุปผา เป๋นหน้าบุญในจั่งซอได้มา ได้ละมหันต์สิบสาวเจ้าบ้าน ถือเป๋นบุญและวาสนา บุญแห่งปามา มาปะปี้น้องลุ่มหา ก็เปิ้นว่าบุญแต๊หนอ ในมาซอจ้องจ้องกับบุญควาย แม่ฮ้องจะได้กิ๋นหญ้าป้องไป บุญขอปกก็ได้มายกดินทราย บุญน้ำลายได้มาป้ายแปดดิน บุญของปู่แปงผู้ตี้คันนา เปิ้นว่าบุญของข้ากู้กับเขามิน บุญของฮอกได้มาซอกหังมินนา บุญของตี๋นสิ้นนาปันเอว กะเฮาได้มาปะกับป้อหนานป้อน้อย กะสูเป๋นไก่น้อยกะตึมโป้นปากแล้ว ปาแห้งได้มาใก้ปากแมว ได้มาแอ่วประทับขุมทรัพย์ต่างบ้าน บุญของเครือวันกับบุญของบุญธรรม เฮามาซอในงานต่างได้จู๋จ้วยกำ ขอสวัสดีกับท่านตี้เคารพ ท่านตี้มียศและมีเกียรติตังหลาย เติงบ่ว่าแม่ญิงป้อจาย ศรัทธาตังหลาย ว่าเติงคุณลุงคุณปู่ ปี้น้องมานัก ปี้น้องมาหลาย พ่องก็มาคนเดียว ลางพ่องก็มาเป๋นกู้ ขอสวัสดีคุณลุงคุณปู่ตี้เปิ้นนั่งอยู่เรือนเดียว ขอสวัสดีกับท่านตี้เคารพ ท่านตี้มียศและมีเกียรติตังหลาย ตึงบ่ว่าแม่ญิงป้อจาย ศรัทธาตังหลายว่าสิบสาวเจ้าบ้าน มาข้ามน้ำอุ่นใจ๋เลียตี๋น ว่าคนเฒ่าจ๋ำศีลหวังเอาบุญจ้วยกั๋น ก่อนตี้จะซอยขอยอมือกราบมวลชนหมู่มากกะศรัทธาตังหลาย รวมไปแผวกะเจ้าต๋น ภายในกะบุญธรรมป้อจาย ผมขอคารวะ มาซอวันนี้เฮามาซอในงาน เอาใจ๋คนฟัง ผมจะขอเปิ้งปะมือสิบนิ้ว ผมขอกราบคารวะพระสงฆ์องค์พระและสามเณร จั้งซอตั๋วผมจะขอไหว้สัปปะ ขอคารวะพระเณรสงฆ์เถร ภิกษุไปยังสามเณรตี้เฮากะเก่งกะได้สาได้ไหว้ ขอกราบสวัสดีกะคนฟังตังหลาย กะตึงญิงตึงจายกะอำอี่หน้าไป บ่ได้ฮู้จักกั๋นว่าลุงอาหน้าไป ว่าป้อใหญ่แม่ใหญ่ น้องขอยกมือสา ลวดไปแผวท่านเจ้าครูบา ตึงบ่ว่ากะพระเณรเถระ จั้งซอเฮามานั่งก๋างพาม อี่น้องคือวันจะห้ำไปสัปปะ จั้งซอจะขอคารวะกะพระเณรเถระอากู เปิ้นว่าเข้าพรรษา จั้งซอจะเข้าทอดว่าตุ๊กไปตุ๊กบอด ไปจั้งไปฮิไปหา พ่องกะไปกาปู่ ลางพ่องกะไปกาป่า วันนี้กามาทำบุญนะปี้เจ้า ศรัทธาว่าปี้น้องตังหลาย ตึงญิงตึงจายว่าสุขใจ๋แหมแต๊เล่า ตึงญิงกะตึงจายกะสุขใสม่อนลำ ตึงจายกะสุขใสนั้นเล่ากะคนแก่คนเฒ่ากะสุขอุ่นตุ้นใจ๋ ขอไหว้สากะยังต๋น ภายในกะปี้น้องตังหลายมาทำบุญหม้อน้อย มีตึงป้อน้อยกะมีตึงป้อนั้น กะปี้น้องวงวานมาฟังเสียงจ้อย มื้อวันนี้กะบ่ใจ้มีหม้อย ฟังเสียงซอเสียงจ้อยก่อนพิธีในงาน กะบ่เปื้อนาบุญกะของเจ้าครูบา จั้งซอบ่ได้มา บ่ได้มาไหว้มาสา วันนี้มาหันกับปี้น้องศรัทธา ปากั๋นมากะลั่นติงลั่นต้อง ขอกราบสวัสดีกะลวดขอสุมา นุละศรัทธาสิ่งศักดิ์สิทธิ์เด้อปี้น้อง บ่มีก๋านงานเฮาตึงบ่ได้มาปะ ต๋อนบ่มีธุระบ่ได้มาปะใส่กั๋น ก่อนว่าวัดของเฮาบ่มีก๋านมีงาน บ่ได้หันกั๋นว่าใผเป๋นปี้เป๋นน้อง ไฟบ่เข้านาตึงบ่หันหน้าหนู น้ำบ่ท่วมหูตึงบ่หันหน้าจ้อน บ่ได้หันว่าศรัทธาปี้น้อง ส้มผดามาฟัง บ่มีก๋านงานเฮาตึงบ่ได้มาปะ ก่อนบ่มีธุระบ่ได้มาปะใส่กั๋น ก่อนว่าวัดของเฮาบ่มีก๋านมีงาน บ่ได้หันกั๋นว่าสิบสาวเจ้าบ้าน ตี้ไหนๆ ก็ได้มาปะใส่กั๋น อี่น้องคือวันว่าต่างมาจูจ้วยกั๋น เพราะกะเปื้อนาบุญของพระใบฎีกา ชนะเมธผมขอไหว้ขอสา เปิ้นเขียนจดหมาย เปิ้นเขียนขึ้นมา มอบเถิงเวลา 7 โมงวาน เถิงทุ่ม 7 โมงได้ 9 นาที แม่เขียนนาลี หื้อเฮาซอเฮายัง จะทำพิธีศาสนาแถมนั้น จั้งปี้จั้งซอก็ต้องยกมือวันทา ขุมทรัพย์ตำบลกง ยังคงบ่อนก็มากั๋นหมด กับมูลศรัทธา ปากั๋นมาไหว้ ก็ปากั๋นมาสา กับปี้น้องศรัทธา ในงานตี้นี้ หลอดกระเบื้องหน้ามุนเป๋นว่างานกฐิน ตึงจายตึงญิงก็ตึงบ่หลบหลีกลี้ เปิ้นว่าคนเฮาก็หื้อทำดีเอาไว้ ก่อนว่าเฮาทำฮ้ายแล้วมันบ่เป๋นศักดิ์ศรี ก่อนว่าทำความชั่วนึ่งตี้จะลบล้างความดีไปร้อยครั้งปันครั้ง เปิ้นว่าชาติเฮาเกิดมาเป๋นคน ปลูกสังคมก็เอาไว้กว้างๆ อยู่วัดกำวัด อยู่บ้านกำบ้าน ขอหื้อกำตังศาสนา ยามว่ามาเถิงก็เวลากั๋นแล้วเล่า เปิ้นว่า 1 ทุ่มนั้นก็แต๊หนอ หมู่เฮาจั้งปี้จั้งซอ ได้มานั่งรอซอส่องหน้า ก็เดี๋ยวเปิ้นจะทำพิธี เปิ้นก็ตึงบ่ตกต่ำจา ก็เฮาว่าเป๋นคนไทยก็ถือศาสนาพุทธ ตึงบ่ได้ย่ำยกพระพุทธศาสนา อยู่บ้านกับบ้าน วัดกับวัดกับวา มาสืบศาสนาของพระพุทธเจ้า ศาสนาพุทธก็บริสุทธิ์หมดใส ตั้งอยู่ตี้ไหนก็ตึงบ่ฮ้อนบ่เอา เป๋นป้อจายก็อยู่บ้านปางเปล่า ไปบวชเป๋นตุ๊เจ้าก็ตุ๊เจ้าก็ตึง ว่าเอี้ยงเนาะ